माइला पूरा काला हो गया रे मैंने ये साला खांगिर से खांगिर से ले बेना डाक दे की कोई करो में सो नदी बार दुनियार बड़ो बड़ो गोलसा और नानीर गई जो थोइला रा বর্তমানে আইছি 4টা বাজে এখনো একটা মাছ পাইনি খালি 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 কত হইনা আমি আইছি রাইস এখন চুপচাপ বুঝে নিতে আছে খালি আমার দেখো মুখ পুরো কালা কালা হয়ে আছে রোদের মধ্যে গরম মধ্যে একটা মাছ মারা নাই খালি এই খালি বুদ্ধি হই না